อุ้ย เสียงกองแฮงเนาะ แกะเบิ่งเบิ่ง ตื่นแล้ววะ ตกใจ อู้ ไงที่สองครับผม นี่จ้ะ ฮู้เมื่อล่ะ นี่ โอ้ เอา จับมาอยู่ จับมาอยู่ นี่ อุ้ย พี่น้องเบิ่งครับผม ตื่นแล้ว ป๊าดโถ สวัสดีครับผม สวัสดีค่ะ โอ้ คนสาวเดือนอีสานบ้านนาพาลุยครับผม วันนี้พ้อกันอยู่ท่งคือเก่าเนาะ ค่ะ เราหาเบิ่งกบคือเก่าเด้อครับผม ค่ะ พิกัดเฮาอยู่ไสสาวเดือนมื้อนี้ อำเภอลำดวนเนาะ จ้ะ อำเภอลำดวน จังหวัดสุรินทร์เด้อครับผม ลุ้นนำกันพี่น้องมื้อนี้สิหมานบ่หมานเนาะครับผม ค่ะ นี่ก็เป็นคลิปแรกของปี 2567 เนาะค่ะ แม่น ค่ะ สวัสดีปีใหม่เด้อครับผม สวัสดีปีใหม่ค่ะ ขอให้มีความสุขกันสู่ผู้สู่คนนะครับผม ค่ะ สุขภาพร่างกายแข็งแรง ร่ำรวยเงินทองกันสู่ผู้ ค่ะ สู่คนนะครับผม ไป พี่น้องลุยนำกันเลยครับผม ไปค่ะ หาเนาะ น้ำปัก สาวเดือนพ้อเนี่ย สาวเดือนปลา กบไง เปิดเครื่องขึ้นจุงปุงเลยว่าซั่น น้ำงาม โอ้ ยังไงกูรู้ มันจะรู้สึก นี่ อ้วนตุลุเนาะ จ้ะ มาเลย สีก็เป็นจั่งซี้ นี่ ตัวแรกแหกหมาน ตัวแรกแหกหมานครับผม กบไง เลขอีกบ่นี่ มาเลขอีกแล้ววะ เอา สาวเดือนพ้อไงที่สองแล้วครับผม มาเลยค่ะ มาลุ้น มาลุ้น นี่ครับเพื่อน อุ้ย เป็นเศษเลย อุ้ย ปูดงาม ใหญ่บ่เนาะ ปูดงามเลยครับเพื่อน อ๋อ ตัวปึง ใกล้ถ่ายอยู่ ใกล้ อุ้ย โอ้ เสียงดังกึกก้อง โอเคเลย มันอยู่เทิงนี่ล่ะบ่ ไหน ห้าว นี่ ลงไปจุ่มปู อยู่บ่ล่ะ อยู่แล้วเนาะ ไปใส่นั่นดี อุ้ย เห็นเลย อุ้ย งาม อุ้ย ครูอยู่ อุ้ย เจ้า เฮ้ย โอ้ย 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 เอา เดี๋ยวจับขึ้นมาเลย นี่ ตกใจ โอ้ ไงที่สองครับผม นี่จ้ะ นี่ โอ้ ตัวงามขนาดเลย ตัวสองกันเหรอคะ ตัวสองกันนะ ใหญ่กว่าหน่อยนึง ใหญ่กว่า เพิ่มขนาดเนาะ อ๋อ สองแต้มแล้วครับผมมื้อนี้ อ๋อ เอาเลือดพลอยแล้วครับผม น้ำแห้งเนาะ เอาสูบน้ำจากสระใส่ ดู อยู่ อ่ะ อยู่ เอาเลยเนาะ โอ้โห จับเลย สัก นี่ ตรงนี้เนาะ ขึ้นมาหมู่เมื่อคืนนี่เด้เขาว่า แม่น เขาสูบน้ำใส่เลย น้ำแห้ง โอ้ย เหี่ยวเปียกขาหมด จักโตแล้ว สามตัวแล้ว สามตัวแล้วครับผม หมุนกันยาวไปหน่อย พวกนี้เพิ่นสูบสระเลยเด้อครับนี่ น้ำแห้ง โอ้ เดือนปล่อยไงหนึ่งแล้วครับผม จ้า งามเนาะ ระวังเด้อ หอยหรือกบ หอย อุ้ย กบ กบ อุ้ย มาทางพี่ อู้ หันหน้าไปหาสาเลย เอา เก็บคุบ อุ้ย นี่ไงเด็ก กบไง ไอ้ อุ้ย ฮู้เมื่อแล้ว ฮู้เมื่อแล้วเด้อ ไอ้พวก ลุ้นจ้ะ ลุ้นนำกัน เอามาเปิดให้เอาบ่ได้ อุ้ย แล้วก็หุ้ยเลย โอ้ งามอยู่ งามอยู่ อู้ เดี๋ยวเห็นซะด้วย ได้ให้ อ่ะ จับขึ้นมาเลย จับขึ้นมาเลย ฮู้เมื่อแล้วเนาะ น่า ตัวงามคักขนาด งามค่ะ นี่ครับผม มาจ่อย จักตัว มื้อหนึ่งได้ตัวหนึ่งแล่นคู่บ่ซั่น ตัวทอขี้อีโมนี่ นี่ ได้ขัวหนึ่งแล้วเด้อค่ะ ได้ขัวหนึ่งแล้ว โอ้ สะเดือนปล่อยไงหนึ่งครับผม นี่ติดไปเลย นี่ เอาบ่อนนี้บ่อนหนึ่งเนาะ สะเดือนเนาะ มา บ่อนหนึ่ง มาขนาดนี้ นี่ก็ขี่รถเลาะเอาซั่นเนาะอ้าย ขี่รถมาในทางนี้หน่อยว่าซั่น โอ้ ให้สะเดือน นี่จ้า นั่น นี่ อันนี้เพิ่นเนาะ เอิ้นหยังก็ ปลาไง ปลาไงเพิ่น อยู่บ่หึ อยู่ อุ้ย คือสิงาม เดี๋ยว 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 อุ้ย ปลาทูกับปูโลด อยู่บ่ล่ะ ห้อยลึก อยู่ที่นี่ห้อยลึก โอ้ เห็นกบเหรอ เห็นอยู่บ่ เห็นอยู่ข้างล่าง บ่ได้เอาเสียมมาเด้อค่ะ เห็นอยู่รถดี จังซี่ก็ได้ดอก วิ่งแข็งดอก นี่อ้าย ตัวงาม นี่ ตัวงามตัว อู้ ตัวงามเลย เอา เดี๋ยวจับมาดู ไก่ช้าเนาะ นี่ สี่หรือห้าพอแล้วมั้ง จ้ะ ห้า ตัวงาม ปล่อยมันครับผม นี่เบิ่งบ้างนี่ โอ้ งามอยู่ นั่น มันตื่นๆ เลยเนาะ แม่นจ้ะ นี่ ก็จะมีอีกอยู่นี่ ส่งหมู่ มาดู รุ่นๆ นี้เนาะ มันมีหลาย เดี๋ยว ว่าเสียงดังกึกก้องพี่น้อง นี่เด้อ ลุ้นกัน หนูหรือกบ หนูหรือกบ อุ้ย เสียงก้องแฮงเนาะ แกะเบิ่งดู ตื่นแล้ววะ อุ้ย นี่ดี แม่นเนาะ อุ้ย เฮ้ย อาจจะจื้อพี่น้องบาดนี้ ปัดปัดปัด โอ้ย ขอปัดแน่ เฮ้ยเฮ้ยเฮ้ย นี่ โอ้ย เบิ่งแข้ง เบิ่งแข้ง ปื๊ด พี่น้อง พ้อจนได้ กบใหญ่ กบยักษ์ครับผม ป๊าด พ้อแล้วมื้อนี้ เอ้ย กูรู้เลย วันนี้ ครับพี่น้องไส้เดือน หมานหมานหมาน อุ้ย เบิ่งพี่น้อง เบิ่งครับผม อ้าย อย่าเฝ้า อ้ายอย่าเฝ้า เอ้า ขอรูปแน่ ขอภาพแน่ ขอภาพนี้ครับผม เอาไส้เดือน โอ้ย แอวขึ้นมาเลย ป๊าด โคโลเลย ป๊าด ปื๊ด เอา จับมาอยู่ จับมาอยู่ นี่ พี่น้องเบิ่งครับผม เออ ตื่นแล้ว ป๊าดโถ เอา ย้อนแสงพอดีเลยไส้เดือน โอ้ เอา ยกอันนี้เบิ่งแน่ นี่ ป๊าด กบใหญ่ กบยักษ์อีกแล้วครับผม มา ไส้เดือนนี่หมานแฮง ไอ้ยะ เสียงดังปุกๆ ว่าแต่ ว่าแต่อัน ขวยหนู หนู พ้อหลายเทื่อละขวยหนู ใหญ่แฮงมาดีๆ เด้อ ไส้เดือนเด้อ นั่น อุ้ย อ้าว โอดโตดเลยบาดนี้ โคโลเลย เออ เบิ่งไงเพิ่นพี่น้อง นี่ เห็นเพิ่นทางอยู่บนนี้ว่าแต่สิอยู่ ก็มาอยู่พี่ ว่าแล้วสิมีกบใหญ่กบยักษ์ เฮ้ย ไงโคโลเลย ไงงามหน่อยเนาะ งามแฮง ไงใหญ่แฮง ออกมาจนได้ครับผม เออ กบใหญ่กบยักษ์มาแล้วครับผม ตัวแรกแหกมาด้วยเนาะมื้อนี้เนาะ กบใหญ่กบยักษ์นี่ ตัวแรกของปีเลย แรกของปีครับผม หาลุ้นเป็นไส้เดือนครับผม หาจังซี่ล่ะพี่น้อง หาไปเรื่อยๆ เดี๋ยวหาเบิ่งไปเรื่อย ๆ เฮาก็บ่ฮู้ว่าหม่องใดมี หม่องใดบ่มี แม่นครับผม หาไปเรื่อย ๆ หาไปเรื่อยๆ ลุยในกันต่อไส้เดือน พ้อบ่ อีกบ่ ตัวใหญ่ตัวยักษ์นี่ เอา พ้ออีกแล้วครับผม อยู่บ่อ้าย เว้าหนึ่งเว้าฝนไล่คุบกบใหญ่บ่ได้ เบิ่งหนึ่ง ยังอีกหนึ่ง กบ เกือบซ้ำตัวใดบางหันเลย กบบ่เป็นกบไง เฮากบ ติดน้ำแฮง เพิ่นเขาห่ม โดดคุบจนว่า นี่อีกไงหนึ่งเด้อค่ะ แต่บัวสิอยู่บ่ บ่ฮู้ ไผคือบ่ขึ้น ยังดี อยู่ตัว มันเปิดฟองใส่ เสียบกัน เสียบกัน เห็นตัวบ่ อุ้ย เสียงมันพวกเลย อุ้ย อยู่ลึก ๆ เอาคนลึกเลย อุ้ย เหี่ยวแล้ว มาแล้ว อุ้ย นั่น งามอยู่จ้ะ เอาขอภาพแน่ ได้บ่ กดนั่นน่ะ เดี๋ยว หัวเมือล่ะ นี่ โอ้ย คุณกำลังงามเลย แม่นค่ะ โอ้ มารัวๆ เลย โอ้ย เสียดายกบใหญ่ เสียดาย อ้ายคุบบ่ทัน ตัวลงน้ำต่วมมันเลย บ่คิดว่าสิเปิดพ้อเนาะ บ่คิดว่าสิเปิดพ้อ คุบบ่ทันเลย เจ็บแขนเลย กว่าสิคุบได้มันยังดินแข็งนะ ตกน้ำต่วมเลย เลื่อน กบโดดออก เคี้ยว เคี้ยวถือมาแล้วนี่ พี่อยู่พี่ พูดมองเพิ่นบางไงนึง หาแล้วตัวกบ นี่โดดเขาหันเอง โดดเข้าไปในหันเอง พูด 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 เอ้า เอ้ย โอ้โห นี่ได้จ้อย เว้ย หันที่บ่ได้ตัวลงน้ำ เอ๊ะ มันหันตัวใหญ่แฮะ ตัวใหญ่ ให้มองเพิ่น นี่เคียดถือกบผงดองเลย นี่ โอ้ เพิ่นบ่ไงเนาะ เพิ่นไงบ่เลิก เคียดถือผงดองเลย เอา มารัวๆ ครับผม นี่ โอ้ย เสียดายตัวใหญ่เด้ โดดลงน้ำ เอาไหม ว่าสิพุ่งตามแล้ว ถ้าบ่ย่านเปียกเนาะ ควายนอนน้ำตื่นเบิ่ง ควายก็ตื่นเพราะควาย ว่าแต่ตกน้ ำ พ้อไงเนี่ยครับผม สูงแฮง อุ้ย งาม คันมาพ้อหม่องเพิ่นก็สิเห็นหลายหน่อยเนาะ แม่น เฮาก็บ่ต้องขี่รถหาไกล โอ้ ตัวงามตัว ตัวงาม โอ้ อัน เฮ้ย ว่าไว้จมในนั้นได้เรียบร้อย ครูบ่ เหี่ยว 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 โอ้ย ว่าสิ เหี่ยวผมจากเลย บ่ได้ บ่ได้ โอ้โห ต้องคูบ แล้วอยู่สูง อยู่ใกล้สาจัดว่าได้นี่ ใกล้แห้ง อยู่ใกล้สาจนว่า ผ่าน ที่สูงจนว่า ไหลคูบแหม หาลงไปเรื่อยๆ เรื่อยๆ กัน เป็นไงพี่น้อง ไต่เพื่อนนอนโขนนี่ นี่ นี่ อุ้ย มึงนึงกับแบบนี้ที่น้อยเนาะ แบบนี้แหละ คูบบ่ทันเมื่อกี้ คูบ คูบเลย นั่น ไงพี่น้องมึงครับผม โอ้ย โอ้ย นี่แหละบ่ฝนคูบบ่ได้ว่าหั่นนี่ เบิ่งที่แบบอยู่เป็นแป้งเหมือน เป็นแป้ง นี่แต่บ่เปิดแห้งเนาะ นี่บ่เปิดแห้งเมื่อกี้ โอ้ นั่น ต้นนั้นโดดออกอยู่หันเองนั่น ทางนั้นเองนั่น สงสารต่วมเลย ไก่แห้งนั่น ไก่แห้ง ตุ่มใหญ่ด้วยพี่น้อง โอ้ย เฟืองยังอยู่หลายเลย โอ้ย ย่านบ่ได้ คูบมับที่เฟือง อู้ย มันจะใหญ่ๆ เลยยังวะ เฮ้ย เพิ่นจะบอกของให้ ก็พ่อต้องห้อยตีนหลายเนาะ ห้อยตีนหลายแห้ง มันก็พอห้อยตีนในต้ม สิได้โดดลงน้ำแล้วนะ ตัวนั้นที โอ้ย ครู 3 ตัวโลเลยแล้วน่ะ แม่น 2 ตัวโลคนที เออ นี่จ้า 3 ตัวโลพี่น้อง ตัวใหญ่ๆ เลยบัดนี้ เป็นคำข่อยลงแห้งเรื่อยๆ แล้วเนาะ จ้ะ ฮ้อนมืดมือพี่นี่ ฮ้อนแห้ง ฮ้อนเอา อ่ะ มาดีๆ เด้อสาวเดือน เดี๋ยวหาอีกต่ออีกจักหน่อยเนาะ พอบ่ จ้ะ เป็นคุบ พออีกแล้วจ้ะ คุบไปแล้ว ไหน ให้มองไอ้ มองเพิ่นเต็มเลย มองนางเราจ้ะ นี่เพิ่นไม่อยู่สิ โอ้โหเลย ป๊าด ไอ้ อุ้ย นี่พี่น้อง อุ้ย ผม สุดยอดเลย สุดยอดเลยค่ะ อุ้ย โอ้ย เหนียว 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 ไอ้ มึงเนี่ย เงินซ้ำ ไอ้ มึงหนึ่งกดออก ป๊าด บักใหญ่เลย เออ ใส่คุก โอ้โหเลย มันจะเดือนกดเหรียญบ่วู้นี่ก็ได้ วิดีโอ สิถ่ายบ่ล่ะสาวเดือน จัก สิถ่ายบ่วู้ล่ะ โอ้ย หมานรัวๆ เลยจ้ะ คุบไว้ ตัว บุดผาดตัวหนึ่งหน่อยเนาะ เสียดาย ตัวหนึ่งโดดลงสา มันยังไงเลย ใส่ถุง ตัวออกอีกแล้วพี่น้อง หาสาวเดือน ได้แต่ถ่ารัดทั้งพี่ เหยียบถือกับบ่ เหยียบถือบ่ เบิ่งเบิ่ง โอ้ย ฮะ ยังอ่ะ เอ้ย มาเหยียบถือพอดีเลย โอ้ย เหยียบถือกบพอดี แปะเลย ดังแหมบ โอ้ย ขาสี่ปางงาน โอ้ย เหยียบถือพอดี โอ้ย บัด โอ้ย โอ้ย โอ้ เหยียบ หาจนว่า โอ้ย แม่หากบ โอ้ย ตัวเรื่อง เหยียบไปแล้วก็เคลียร์หา โอ้ย ขอทาเนาะ หมานคัก อ่ะ ได้เวลากลับบ้านแล้วครับผม สาวเดือนเพิ่นเมื่อยแล้ว มื้อนี้แดดแห้ง แดดฮ้อนแบบมืดมือเลย อ่ะ สาวเดือน ประมาณ 10 พานอยู่เนาะ มื้อนี้เนาะ จ้ะ โดดลงน้ำหนึ่ง ค่ะ ตัวใหญ่ ได้ตัวใหญ่สาม แล้วก็ตัวยักษ์ตัวหนึ่ง ถือว่าหมานสุดยอดแล้วครับผม มื้อนี้ ไป กลับบ้านเนาะ เดี๋ยวพ้อกันในคลิปหน้าครับผม ค่ะ ขอบคุณทุกกำลังใจ ทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ ทุกการติดตามครับผม พ้อกันใหม่คลิปหน้าครับ สวัสดีครับ สวัสดีค่ะ